밴쿠버 살면서 가을에 여기를 안 가봤다고? 하루쯤 도심을 벗어나고 싶을 때, 진정한 자연과 힐링이 필요할 때 휘슬러에서 1시간만 달리면 이런 세상이 나와. 자연이 주는 색, 냄새, 온도까지 캐나다의 가을을 오감으로 느껴봐. 커피 한잔 하면서 그냥 숨을 고르는 시간, 이게 바로 진정한 밴쿠버 라이프지. 베네듀가 전하는 밴쿠버의 순간들, 구독, 좋아요로 같이 떠나요.